안녕하세요, 여러분. 훈이입니다. 얘는 고양이 참치입니다. 참치예요, 참치. 참치. 맛있겠다. 이거는 싸우는 게임이에요, 싸우는 게임. 솔로 모드요? 오케이. 그러면은 우리 참치부터 죽여볼까? 야, 이거 맞다, 이거 맞다, 이거 맞다. 이거 그 게임 맞아. 이 뭐야, 어몽어스 빨간색 스킨. 제가 임포스터예요. 얘가 임포스터예요. 얘가 지금 칼 들고 있잖아요. 나도 칼 들고 있네. 이게 PVP야. 윤호야. 야, 너랑 나랑 어떻게 똑같은 생각하냐? 나도 튀고 있는데. 아, 야, 이거 뭐야? 이 선물 상자 있네? 선물 상자 뭐지? 아, 천천히, 난 천천히 한다. 난 모든 걸 천천히 하길 좋아하지. 왜? 싫어. 싫어. 왜? 나 활이 있는데? 칼도 있지만 활도 있는데. 왜? 난 도망가. 안 돼. 아니, 쫓아오지 마. 쫓아오지 마세요! 아니, 뭐 이렇게 빨라! 너는요? 너도 죽었구나. 죽으셨군요. 역시 너무 못하세요. 나도 못했지만. 저 킬이 0이에요. 님은요? 아, 진짜요? 너무 못하신다. 아, 설마 더블이에요? 재미없겠어요. 너무 못해요, 윤호는. 아, 잔이네요. 아, 구치. 에? 와. 안녕, 너부터 죽여줄게. 노잼. 처음부터? 처음부터 용암에 빠지는 사람이 이상한 거 아닐까요? 낙뎀을 받았죠. 떨어뜨는데 낙뎀을 안 받는 행복한 세상. 그래도 아프긴 하네요. 절 따라오는 사람이 없군요. 상자도 없어요. 형체도 안 남은 것 같은데요. 저를 쫓아다니지 마세요. 저는 맛없답니다. 왜 여기다가. 맨손 PVP. 잠깐만요. 맨손 PVP 나 못해요. 뭐야, 칼이다. 칼 들어왔다, 이놈아. 칼 들어왔다. 오케이, 죽였다. 이겼죠. 칼이 갑자기 들어왔노. 오케이, 돌칼이 있으니까 이제 필요 없어요, 나칼. 이거랑 이거로 끼면 좋을 것 같네요.
한 번에 쓸 수 있지만 쓰지 않는. 네. 누가 올릴 걸 예측하고 촬영을 해먹었어요. 네. 잘하셨어요, 아주. 지금 심장 떨리는 순간이니까 말하지 말아주세요. 재미없어요. 신속의 물약도. 아니, 안 나갔어. 나갔네. 왜 나갔? 나 왜 딛고 나갔냐? 아니, 왜 모셔와요? 화나게 하네요. 아니요. 아니요, 안 됐어요. 내니요. 아니, 30초에 데스매치래, 씨. 고기. 이것도 먹고. 속도 좀 갖다. 떨려. 내가 죽어도 산다가 아니. 저 4등 했어요, 아마. 아마 4등 했어요. 빨리 다시 해요. 참치씨. 참치야. 전 개노다 특공대 구독 안 했어요, 참고로. 아니야. 버려. 뭔데? 왜 시작했노? 갑자기 왜 시작했어? 나 다 먹을 거. 나 죽이러 오지 마세요. 윤호 죽여요. 어차피 밝혀졌잖아요. 부활. 어디 한번 가볼까? 둘 다 잡으셨는데? 아니? 나는 아직 죽지 않았어. 난 이미 죽었어. 처음부터 도끼로 두드려 맞아가지고. 영상 편집. 신속으로 하고. 왜 시작하노? 왜? 또! 나는 도망가기의 신. 후니. 빠밤빰. 금칼? 야, 윤호야, 나한테 와. 내가 지켜줄게.
나 지윤이가 간다. 기다려, 윤호야. 일단 나 먼저 파밍하고. 나 금칼이야. 안 죽어. 야, 나 다이아몬드를 얻었는데 이거 어디다 쓰냐? 다이아몬드. 쓸모가 없군. 아, 안 해. 나 녹화 안 해. 아, 녹화 안 해, 나. 아, 녹화 안 해. 아, 안 해! 안 할 거야! 안 해! 안 할 거야! 아, 안 해! 안 해! 아, 안 할 거야! 아, 싫어, 안 해! 안 해, 안 해, 안 해, 안 해, 안 해, 안 해. 아, 녹화 안 해! 아, 안 해! 문터 아니야, 안 해! 짜증나. 아, 안 해, 안 해, 안 해. 몰라, 안 들어, 안 들어, 안 들어. 아, 왜 시작했어? 안 해, 안 해, 안 해. 에이. 아, 이번에 윤호부터 죽인다, 나. 뭐라든 윤호부터 죽일 거야. 아이, 뭐야. 아, 전판에 완전 좋은 거 얻었는데. 어... 오, 윤호가 조용해졌군. 웬일이지? 시끄럽군. 시끄럽다. 시끄럽다, 이 녀석. 이 녀석, 시끄럽다. 어쩔. 음소거 했는데 들리냐? 우리 보톡도 하고 2개 다 하잖아. 2개 하는데 안 들릴 리가. 너 1개만 하는 줄 알았냐, 지금까지? 아, 나 배고파. 밥 줘, 밥. 안 돼, 빨리 줘. 근데 갑자기 녹화해 보니까 조용해졌거든. 이제 다시 시끌벅적해지자. 아니, 죽일 것 같아. 안 갈래. 나 칼이 나무검밖에 없는데. 에휴. 아, 이런 나쁜 녀석. 죽어라, 죽어라. 인생 망해라. 와, 인생까지도. 아, 저주를 퍼붓겠다. 너 근데 뭐 하고 있었냐? 어디에서 뭘 하고 있었냐? 파밍을 뭐가 있었는데 너? 아니 대체 너 물건이 뭐가 있었는데? 아 그래가지고 나를 중앙으로 불렀다 이 말이지? 아니 나 죽었는데 뭘 스테이크가 필요해? 아 나 날아다닐 수 있구나? 나 왜 걸어 다녔지? 아 생각해보니까 나 왜 그렇네. 야 너 근데 왜 가죽 갑옷이냐? 뭐냐? 가죽 갑옷. 그 더러운 가죽 갑옷은 뭐냐? 내가 저기 없나 보고 올게. 앞에 안 들킬 줄 알았냐? 안 들킬 줄 알았냐? 내가 뒤를 좀 볼게. 계속 쫓아오고 있죠? 내가 봐줄게. 계속 쫓아와. 계속 쫓아와. 야, 야, 낚싯대, 낚싯대. 보이지, 보이지.
아우 렉 걸려. 오케이 이제 안 돼. 아우 야 나 렉 걸린다 근데 너무. 어. 사람 못 믿으냐? 아, 뭐. 야, 앞에 오잖아, 앞에 오잖아. 뭐하네. 여기 낙뎀 안 받아. 알잖아, 여기 낙뎀 잘 안 받는 거. 너 왜 HP 40이냐? 활 남았네? 야, 쟤 활 있다. 화살이 날라왔어. 아우, 좀. 쫓아다니 미쳤네. 야, 설마 여기는? 야, 나머지 2명이, 야, 너 쫓아온다. 야, 너한테 온다. 아, 너 쫓아오잖아. 옆에 있잖아. 옆에 있었잖아. 아니, 분수를 아고 던져야지. 문수를, 야, 너 P3야. 쟤는 24야. 미친놈아. 사람이 분수를 찾아야지. 그걸로 그냥 하면 되냐? 오, 야, 그대로 또 끝까지 보자, 일단. 치열한데? 중앙에 있는 상자. 맛있게 꿀파네. 오, 윤호 3등! 와, 윤호 3등 대박. 아니네? 야, 왜 윤호 3이 아니냐? 킬 순위가 적나봐. 킬이 없나봐. 야, 씨. 나는 지금까지 하면서 킬을 한 번이라도 했는데, 한 번도 안 했다니? 난 그냥 신속 빠른 게 좋으니까 신속으로 할래. 나도 보여요. 나도 지금 고양이 조밥TV가 보여요. 전 이번엔 중앙을 털었는데요. 안 털어졌어요. 정말 아깝죠. 아파요. 처음부터 쫓아오지 말아요. 아프다고요. 아프다고요. 님들만 님. 아니 저기요? 잠깐만요. 진짜 어떡하라고 나 혼자. 뭐야 왜 자꾸